కరోనా వ్యాధి ప్రబలుతున్న దృష్ట్యా ముందు జాగ్రత్త చర్యగా రంగారెడ్డి జిల్లా తుర్కెంజాల్ మున్సిపల్ పరిధిలోని తుర్కెంజాల్, ఇంజాపూర్, రాగనగూడ తదితర ప్రాంతాల్లో హైడ్రోక్లోరిన్ ద్రావణాన్ని చల్లించారు. మున్సిపల్ కమిషనర్ దేవేందర్ రెడ్డి ఆదేశాల మేరకు శానిటైజర్ ఇన్స్పెక్టర్ జంగయ్య ఆధ్వర్యంలో హైడ్రోక్లోరిన్ ద్రావణం చల్లించడంతో పాటు బ్లీచింగ్ ను పిచికారీ చేయించారు. ఈ కార్యక్రమంలో మున్సిపల్ ఎన్ఫోర్స్మెంట్ సిబ్బంది యాదగిరి, శ్రీనివాస్, ప్రశాంత్ గౌడ్, ప్రవీణ్ తదితరులు పాల్గొన్నారు. రంగారెడ్డి జిల్లా తుర్కెంజాల్ మున్సిపాలిటీ 10వ వార్డులో నూతనంగా ఏర్పాటు చేయనున్న మంచినీటి పైప్ లైన్స్ ను కౌన్సిలర్లు కొత్తకుర్మ మంగమ్మ శివకుమార్, మేతరి అనురాధ దర్శన్ శంకుస్థాపన చేశారు. ఈ సందర్భంగా వారు మాట్లాడుతూ తాగునీటి సమస్య తలెత్తకుండా ప్రణాళికబద్ధంగా చర్యలు తీసుకుంటున్నామని తెలిపారు. ఈ కార్యక్రమంలో కౌన్సిలర్లు కోశి కైలయ్య, రేవెల్లి హరిత, కాంగ్రెస్ నాయకులు ఇందూరు చెన్నయ్య, భాస్కర్ రావు, అర్జున్, దశరథ, ఉదయ్ తదితరులు పాల్గొన్నారు. మాజీ సీఎం వైఎస్ రాజశేఖర రెడ్డి జయంతి సందర్భంగా రంగారెడ్డి జిల్లా అమన్గల్ మండల కేంద్రంలో కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో వేడుకలను ఘనంగా నిర్వహించారు. కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు రాములు ఆధ్వర్యంలో ప్రభుత్వ ఆసుపత్రిలో శానిటైజర్లను పంపిణీ చేశారు. ఈ కార్యక్రమంలో రఘు, శ్రీశైలం తదితరులు పాల్గొన్నారు. మహబూబాబాద్ జిల్లా గార్ల మండలం చంద్రగిరి గ్రామంలో శీతలా భవాని పండుగను ఘనంగా నిర్వహించారు. గిరిజనుల సాంప్రదాయ పద్ధతిలో తమ ఆరాధ్య దేవతను భక్తి శ్రద్ధలతో పూజించారు. గిరిజనులు సాంప్రదాయ దుస్తులు ధరించి చిన్న పెద్ద అనే తేడాలు లేకుండా అందరూ కలిసి ఊరేగింపుగా డప్పు చప్పుళ్ల మధ్య ప్రదర్శనగా శీతలా భవాని దేవాలయం వద్దకు చేరుకున్నారు. తమ పాడి పంటలు, పశు సంపద వృద్ధి చెందాలని అమ్మవారికి పూజలు చేసి మొక్కులు తీర్చుకున్నారు. ఈ కార్యక్రమంలో బూక్యా చరణ్, బూక్యా లచ్చు, జాటోతు కృష్ణ, బానోతు పంతు, ధరావత్ బావుసింగ్, గ్రామ పెద్దలు, యువకులు తదితరులు పాల్గొన్నారు. మహబూబాబాద్ జిల్లా గార్ల మండలం ముల్కనూరు రెవెన్యూ పరిధిలోని చిన్న కృష్ణాపురం గ్రామ పంచాయతీ సమీపంలో ఉన్న సర్వే నెంబర్ 371లో 4 ఎకరాల 18 గుంటల ప్రభుత్వ బంచరాయి భూమిని కొంతమంది తమ రాజకీయ పలుకుబడితో రెవెన్యూ అధికారులపై ఒత్తిడి తెచ్చి పట్టా చేయించుకున్నారని గార్ల తహసీల్దార్ పుల్లారావుకు వినతి పత్రం సమర్పించారు. ప్రభుత్వ బంచరాయి భూమిని పట్టా చేయించుకున్న సదరు వ్యక్తిపై రెవెన్యూ యాక్టివ్ కింద క్రిమినల్ కేసులు నమోదు చేసి ప్రభుత్వ భూమిని స్వాధీనం చేసుకోవాలని వినతి పత్రంలో కోరారు. సదరు వ్యక్తి లబ్ధి పొందుతున్న రైతు బంధును నిలిపివేయాలని కోరారు. ఎస్టీ కాలనీ, మంగళితండ గ్రామాల మధ్యలో నిర్మించ తలపెట్టిన శ్మశాన వాటిక పనులను ఆపేయాలని కోరారు. వినతి పత్రం సమర్పించిన వారిలో మాలతు సురేష్ తదితరులు పాల్గొన్నారు. మహబూబాబాద్ జిల్లా గార్ల మండల రైల్వే స్టేషన్ పరిధిలో ఉన్న మాజీ సీఎం వైఎస్ రాజశేఖర రెడ్డి విగ్రహానికి పూలమాలలు వేసి నివాళులర్పించారు. ఈ సందర్భంగా నాయకులు మాట్లాడుతూ వైఎస్ఆర్ ఉమ్మడి ఆంధ్రప్రదేశ్ కు ఎనలేని సేవలు అందించారని కొనియాడారు. రైతులకు ఉచిత కరెంటు, ఆరోగ్యశ్రీ, రైతు రుణమాఫీ వంటి పథకాలను అమలు చేశారని అన్నారు. ఈ కార్యక్రమంలో మండల కాంగ్రెస్ అధ్యక్షుడు ధనియాకుల రామారావు, మండ రాముగౌడ్, కార్యకర్తలు తదితరులు పాల్గొన్నారు. సీఎంగా వైఎస్ రాజశేఖర రెడ్డి ఉమ్మడి ఆంధ్రప్రదేశ్ రాష్ట్రానికి ఎనలేని సేవలు అందించారని పీసీసీ అధ్యక్షులు ఉత్తమ్ కుమార్ రెడ్డి అన్నారు. మాజీ సీఎం వైఎస్ రాజశేఖర రెడ్డి జయంతోత్సవాల సందర్భంగా హైదరాబాద్ పంజాగుట్టలోని వైఎస్ఆర్ విగ్రహానికి పూలమాలలు వేసి ఘనంగా నివాళులర్పించారు. ఈ కార్యక్రమంలో వర్కింగ్ ప్రెసిడెంట్ బట్టి విక్రమార్క, ఎంపీ కేవీపీ రామచందర్రావు, మాజీ ఎంపీ అంజన్ కుమార్ యాదవ్, రంగారెడ్డి జిల్లా కాంగ్రెస్ అధ్యక్షులు చల్లా నరసింహారెడ్డి, కార్యదర్శి షేక్ పర్వేజ్, జగపతి బాబు, జుబేర్ తదితరులు పాల్గొన్నారు. వర్షాకాలంలో అంటువ్యాధులు ప్రబలకుండా ప్రణాళికాబద్ధంగా చర్యలు తీసుకుంటున్నామని ఏటూరు నాగారం గ్రామ సర్పంచ్ ఈసం రామ్మూర్తి అన్నారు. ములుగు జిల్లా ఏటూరు నాగారం గ్రామంలో డంపింగ్ యార్డును, తడి పొడి షెడ్ల నిర్మాణ పనులను పరిశీలించారు. ఈ సందర్భంగా సర్పంచ్ మాట్లాడుతూ వర్షాకాలంలో అంటువ్యాధులు సోకకుండా ప్రజలు తమ ఇంటి పరిసరాలను పరిశుభ్రంగా ఉంచుకోవాలని సూచించారు. వర్షాకాలంలో రోడ్లు బురదమయంగా మారకుండా నూతన సీసీ రోడ్ల నిర్మాణానికి చర్యలు తీసుకుంటున్నామని తెలిపారు. అదేవిధంగా గ్రామంలోని పలు ప్రాంతాల్లో బ్లీచింగ్ పౌడర్ ను చల్లించారు. ఈ కార్యక్రమంలో గ్రామ పంచాయతీ సిబ్బంది, ఆశా వర్కర్లు, ఏఎన్ఎంలు తదితరులు పాల్గొన్నారు. ఎంఆర్పీఎస్ వ్యవస్థాపక దినోత్సవం సందర్భంగా రంగారెడ్డి జిల్లా శంకర్పల్లిలో వేడుకలు ఘనంగా జరిగాయి. ఈ సందర్భంగా ఎంఆర్పీఎస్ జెండాను ఎంఆర్పీఎస్ శంకర్పల్లి మండల ఇన్ఛార్జ్ కాడిగల్ల ప్రవీణ్ కుమార్ ఆవిష్కరించారు. అనంతరం పారిశుద్ధ కార్మికులకు నూతన వస్త్రాలను పంపిణీ చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ దళితుల అభ్యున్నతికి ఎంఆర్పీఎస్ అధ్యక్షులు మంద కృష్ణమాదిగ ఎనలేని కృషి చేస్తున్నారని అన్నారు. కరోనా వ్యాధి ప్రబలుతున్న తరుణంలో ప్రజలంతా అప్రమత్తంగా ఉండాలని సూచించారు. ఈ కార్యక్రమంలో సామాజిక కార్యకర్త ఆశీర్వాదం, అంబేద్కర్ సంఘం అధ్యక్షులు వెంకట, మాజీ ఎంపీటీసీ రామచందర్, నాయకులు శ్రీకాంత్, లక్ష్మయ్య, నరసింహులు తదితరులు పాల్గొన్నారు. శంకర్పల్లి మున్సిపల్ పరిధిలోని 50-60 మందికి సన్మాన కార్యక్రమం, అదేవిధంగా వారికి అరటిపళ్ళు, గుడ్లు మరియు వారికి కావాల్సిన నిత్యావసర సరుకులు ఇవ్వడం జరిగింది. ఎంఆర్పీఎస్ ఆధ్వర్యంలో దాదాపు 26 సంవత్సరాలు గడుస్తుంది. ఎన్నో ఉద్యమాలు, అనేక ఉద్యమాల ద్వారా ప్రజలకి ఆరోగ్యశ్రీ కానీ,
వృద్ధుల, వితంతుల, వికలాంగుల పెన్షన్ విషయంలో కానీ ఎంఆర్పిఎస్ ముందుండి పోరాడి వారికి ఎన్నో సేవలు అందించింది. దీన్ని దృష్టిలో ఉంచుకొని నెక్స్ట్ పారిశుద్ధ్య కార్మికుల కోసం పెద్ద ఎత్తున దేశవ్యాప్తంగా ఉద్యమం చేయడం జరుగుతుంది. Audio